접시를 사정없이 부시는 이 남자, 무엇을 하고 있는 걸까요? 사실 이 남자는 주방용품을 수리해주는 인플루언서입니다. 네팔 출신의 수리공으로 고객들이 가져온 물건을 단시간 내에 수리해주는 것으로 유명합니다. 주방용 조리기구라면 어떠한 것이든 수리해주는데요. 압력솥, 믹서기, 심지어 주방 스토브까지 고치지 못하는 것이 없습니다. 일반적으로 가정에서 직접 고치지 못하는 것들을 고쳐주기 때문에 얼핏 보면 부시는 것처럼 보여도 고객들이 많아 줄을 서서 기다린다고 합니다.